আমার মন, প্রাণ, দেহ, যৌবন, যা কিছু আছে, আমি সব কিছু তাহার চরণে বিসর্জন করে দিয়েছি গো সখী। হরি বল। বলছে, সখী, আমি কি দেখলাম জানিস? তাহলে মনের কথা শুন। আমি দেখে আইলাম তাহারে সই গো, দেখে আইলাম তারে। সবাই মিলে হরি বল। সবাই মিলে। আমি দেখে আইলাম তাহারে সই গো, দেখে আইলাম তারে। আমি দেখে জয় রাধে, হরি বল। স্বামীর এক অঙ্গেতে এত রূপ আমার নয়নে না ধরে। দেখলাম বান্দাছে বিনোদ চূড়া নবগুঞ্জা দিয়া, আর উপরে ময়ূরের পাখা বামে হেলাইয়া। বলছে, সখীরে, আমি যমুনার জল ভরতে গিয়ে আমি কি হেরলাম, আমার কি হয়েছে শুন, তাহলে মনের কথা শুন। বলে, সখী, একা কুম্ভ কাকে করি আমি যমুনাতে জল ভরি। সখী, জলের ভিতরে দেখি অসম নাগর যে দাঁড়াইয়া আছে। অসম নাগর যে দাঁড়াইয়া আছে। ও যমুনারি জলের মাঝে নাগর যে দাঁড়িয়ে আছে। ওগো যমুনারি জলের মাঝে, হরি বল। জয় রাধে। হরি বল মায়েরা, আস্তে। একা কুম্ভ কাকে করি? কুম্ভ অর্থ কিতা গো? ও মায়েরা, কুম্ভ অর্থ কিতা গো? কুম্ভ অর্থ কিতা বা? বালতি, বুঝা হচ্ছে। বালতি। কিতা বা, কুম্ভ অর্থ কিতা? বালতি। দাদায় কইরা বালতি। কুম্ভ অর্থ কিতা গো? তারা তো ফলো সাথে বালতি। কোন ফলো শুনে শুনে না, হ্যাঁ? বালতি তো একদম। চেপের কারবার তো। এখন কলস আমরা চিনি না গো। কার কার বাড়ি কলস আছে, আচ্ছা, দেখি কোথায়? হকলর বাড়ি কলস আছে নি গো? আছে, এত সাঙ্গদুলা। বর্তমান সময় যদি, বর্তমান যুগের মানুষকে যদি আপনি বলেন, "বাবা, একটা কলস নিয়ে আয়", কিন্তু কলস কিতা? হইব কি না গো? কারণ আমার কলসের যুগ নাই বাবা। বাবা, তোমরা একটু ওদের বাইরে দেন, একটা কণ্ঠ করে বলো। জয় রাধে। এখন কথা হলো, আস্তে আস্তে, বর্তমান সময়ে কিন্তু কলস টলস নাই, সবার বাড়ির টেপ, কিন্তু আবার টেপ নিতা, টেপ নিবা, টেপর লগে মাসে গান শুনতা। এটা কিতা কয়? সাপ্লাই নাই নাকি? হকলর বাড়ি সাপ্লাই আছে কিন্তু। এখন টেপে বুড়া দিলে কিন্তু পানি পড়ে। এখন আর কলস নিয়ে যাওয়া লাগে না, আর কলস মানুষে চিনে না। তার মানে কিন্তু পাগলা বলেছিল। হ্যাঁ, তারপরে দেন আগলা আগলা। এলাই তাই কইরা কুম্ভ অর্থ বলে বালতি। আমরা শুনছি সবাই কলস, বেটা হয় বালতি। আচ্ছা, এখন কথা হইল, একা কুম্ভ কাকে করি যমুনাতে জল ভরি, আর জলেরও ভিতরে দেখি সাপ। ও মায়েরা, এই ঠান্ডার মাঝে সাপ না জলের ভিতরে আছে, এটা আপনার বিশ্বাস হয়নি? দেখার আর বিশ্বাস হয়, একটু আত তুলো চাই। বিশ্বাস হয়নি বা? এই ঠান্ডার মাঝে আপনার বিশ্বাস হয় যে এই ঠান্ডার মাঝে সাপ না যমুনার জলে আছে? একবার বিশ্বাস হয় না। তার বিশ্বাস হয় না যে সাপ নাগর যমুনার জলে ঠান্ডার মাঝে থাকার কথা নাই। আচ্ছা, দেখা যাক আছে কি না। যিনি আমার পদকর্তা জ্ঞান দাস, আমরা জ্ঞান দাসের কাছ থেকে জানবো, শুনবো যে সাপ নাগর জলের ভিতরে আছে কি না। বলছে, সখীরে, আমি আরো কি দেখলাম শুন, আমি দেখেছি ফুলের চূড়াটি পাতে মোহন মুরলী হাতে গো সখী। করেছে রাধারানী। দেখলাম ফুলের চূড়াটি মাতে, মোহন মুরলী হাতে, আর আছে বন্ধু জলেতে মিশিয়া। সখী গো, যখন দেখলাম শ্যাম নাগর জলের ভিতরে মিশিয়া আছে, তখন আমি কি করলাম? অনেক প্রবন্ধ করি, ধরিবারে চাই হরি, আমি ধীরে ধীরে, ধীরে ধীরে হাত বাড়াইলাম। হরি বল। আমার কি হইল গো? ও ললিতা, আমি ধীরে ধীরে, ধীরে ধীরে হাত বাড়াইলাম। কিন্তু সখী রে, হাত বাড়াইয়া চাই, কিছু তো দেখিতে না পাই গো সখী। হাত বাড়াইয়া ব্যাকুল হইয়া মাঠেতে উঠি। চলো রে। কি বলছে? হাত বাড়াইয়া চাই, কিছুই তো দেখিতে না পাই, আমি ব্যাকুল হইয়া ঘাটেতে উঠিলাম। সখী রে, আমি ভুল করেছি। কি ভুল গো? যে ভুলটা কিন্তু প্রত্যেক মা বোনরা করেন, যে ভুল প্রত্যেক মা বোনরা জল ভরতে গেলে করেন, কিতা ভুল গো? মনে পড়েনি? সবার মনে পড়েনি গো? কিতা? হ্যাঁ? কিতা করেন? ভুল করেন একটা। ভুল নাই। হ্যাঁ? ভুল নাই, ও শুদ্ধ। ওর কাটা কোথায় না তুই তো বলে। সব ঘাটো যায় না, এর লাগে ভুলি গেছে। পুকুর কই নাই বা? ওগুলো পুকুর বাড়ি এখন ঘর বাড়ি বানাই না। তে মাসে বুঝতে হবে, জানতে হবে। ঘর বাড়ি পুকুর আছে নাকি? ওগুলো পুকুর টুকুর করিয়া যার ঘর বাড়ি বানাই দিরা এখন। তে মাসে কেমনে যাইতো আর জানতো? দেখুন, রাধারানী বলছে, আমি ভুল করেছি, কি জানিস? আমার কাঙ্ক্ষের কলসি দিয়ে আমি জল ভরতে গিয়ে যমুনার জলে এমন করে ধাক্কা মেরেছিলাম। জল ভরতে গেলে আপনারা কিতা করেন গো? ঢেউ উঠে। এখন ঢেউ কিতা মানুষ দেখলে ঢেউ উঠে যায়? না, না, এমন করে ধাক্কা মারোয়, যখন ধাক্কা মারোয় তখন কিতা হয়? ঢেউ উঠে। বলছে, সখী, ঢেউ বড় হইল তা।